ও চা, এখন মাতুলি আব্বা মরার তো বাক্কা কয়দিন অই যার। আর এখন তো নিজেও চলাফিরা করতে নানান ঝামেলা অর। চাচা, আপনাইন্তরে অতার লাগিও আমরা খবর দিয়া আনছি, বুঝছইন নি? আমরার আব্বা তো মারা গেছইন, বাক্কা কতদিন অই গেছে। আচ্ছা। আর আমি তো বাপর হুরু ফুয়া, হুরু ফুয়ায় তো বাপর ভিটা পায়। হে তো বাপর হুরু ফুয়া হিসাবে আছাও তো ভিটা পায়, তে হে যখন ভিটা আর গাড়ি গছি লাইছে, তে আমি তো মাইল্লা ফুয়া হিসাবে আমি অউ সড়কর ধারর জাগা অখান নিমু গিয়া। আর এক্কেয়ার বেচিয়া নায় বাড়ি ঘর এখান বানাইমু, আর এখন যেন পারি অনো রইমু, আর কিতা করমু। তো তার নিছে গি, নিছে গি, আর আমি অউ জাগা অখান আমারে দেখবা। আচ্ছা, তুমি দুইজনেও তো সুন্দর বাটবাটুরা করিলিছো, আর বাপর কিচ্ছু রইছে নি? জি না, আর তো আমরার কুছু জানা নাই, তান আছে করি। আর ব্যাংকো অ্যাকাউন্ট থাকলে ইতা কইতাম পারি না, ইতা বড় ভাই সাবে কইতা পারবা। তুমিও তো করায়, তুমার বড় ভাই আরেকজন আছো, এনর বাট খানো? আনো রে বা, ও আব্দুল ভাই যাও। আনো রে বা। ও। ওনো চেয়ার এখান, চেয়ার এখান ঢুকি দাও। মতার ভাই নি? ওই। আসসালামু আলাইকুম। ভালা আছইন না নি? ভালা আছি। জি, ওই, ইনো কিতা লাগি? আনো, চেয়ার আনো, বইয়া দেও। কিতা লাগি আখতা আইলা, আমি আর কিছু বুঝাইলাম না। ও তো, তুমার ভাইয়াইন্তে ডাকাইলা। কিয় লাগি? অতাও তো তুমার ভাই হুরুজনে বাড়ির হুতা আর গাড়ি। আর তুমার মাইজলা ভাইয়ে অউ সড়কর ধারো জাগা অতখান নিছে। এখন আপনে কউক্কা, আর কুনুবায় জাগা জমিন আছে নি, আপনারে কুনবায় থাকি দিছে? কিন্তু তো আমি কিছু কইতাম পারতাম না, তারা কুনবায় থাকি জাগা বাটিয়া নিছইন গিয়া। ইগিয়ে নিয়ার গি বাড়ি আর গাড়ি। ইগিয়ে রাস্তা যাওয়া তো জাগা কত আসো না নিয়ার গিয়া। তো মোরে তারা কইছইন না, দুই তিন কয়দিন আগে দেখছি তারা ঘুরাঘুরি কররা, এনো বাই সেনো বাই যাইতরা। ইতা তো আমি জানি না। এখন তুমি নিয়া আইছো, আমি ঘুমো আছলাম, আখতা উঠি আইছি। এখন যদি তা আর আমরার বাবার কুনু সম্পত্তি কিচ্ছু নাই, অউ যা বাড়ি এখান আর গাড়ি এখান আমরার আছে, আর অনো জাগা আছে 2-2.5 কিয়ারি, অউ শেষ, আর কিচ্ছু নাই। এখন তারা যদি বাটে নেইন গিয়া, আমি কিতা করবো আর? এখন তো ইতা তো আমি আর কিছু বুঝাই না আর কিছু। আমরা বুঝ পাইলাম না, তিন ভাই ভাই তুমি তাই, আর দুইজনে খালি বাটাবাটি করো কিতা লগে? তানর বাট খানো তে, তুমার তানর বড় ভাইর বাট। কিতা তিন ভাই? তিন ভাই। তাইন আমরার আত্মঘরর ভাই। তাইন বাবা থাকতে যেতা জুলুম করছইন, ইতা বরদাস্ত আর না এখন। বউত জুলুম করছইন। তাইলে কিওর বাট দিতাম আমরা? তাইন যেছা বায় যাউক্কা। ইতা দেখো চাচা, আমি ছোট আছলাম, ইতা তো আমি কইতেও পারি না। আর বাবায় তানরে কিলা দিয়া গেছইন, কিলা জো করছইন, ইতা আমি জানি না। তাইন তো আমরার হাতনগরর ভাই। এখন আমি তো আমার বাড়ি নিছি গি, গাড়ি নিছি গি, এখন তাইন কিতা করতা তাইন জানো, ইতা আমি জানি না। কিতা রে বা আব্দুল ভাই, তুমারে কুনুবায় তুমার বাপে দিছইন নি ইলা? না বা, আমারে তো বাবায় আমরারে কুনুবায় দিছইন না, যেতা আছে তুমার বাড়িত আছে। এখন তো বাড়ি অখান রইছে আমরার, আর তো জাগা কইলাম আমি তুমারে। এখন তারা দুবাই নিতরা গেতে আমি, আমার আর করার কিছু আছে নি? দেখো চাচা, আপনাইন্তরে দুইজনরে আনার উদ্দেশ্য একটা, বুঝছো নি? ঘর আর গাড়ি আমি তো নিছি গি, হ্যাঁ? এখন তানরে বাড়িখান থাকি রে বা বার করি দেও। এখন তাইন কিতা করতা, তান জানইন। বাড়িত তো তানও অধিকার আছে রে বা, তাইন তুমার তানও বড় ভাই রে বা। আর তানে এখন কিলা বাড়ি থাকি বার করি দিলাইবা তুমি তাইন? তাইনও তো অংশীদার আছো। তাইন আমরারে যেতা জুলুম করছইন, ইতা বরদাস্ত না এখন, ইতা যদি এখন ইরাইত করি, তে চউখর পানি এমনে আইবো। বুঝছইন নি? যেতা আমরার উপরে জুলুম করছইন। আর বাবায় তানে কিতা করছইন না করছইন, ইতা আমরা জানিও না, আমরা হুরু আছলাম। আমরা খবর পাইছি মানষর গেছে, বাবায় ভিতরে ভিতরে বউততা তানে করাইছইন। ইতা তাইন এখন ইনো হুকাতরা না, তাইন ভিতরে ভিতরে আছে। বড় ভাই রে ভাই, ইতা তো অর না ইখান মাত। বড় ভাই গতি কিন্তু তাইন আমরার সারাটা ধ্বংস। সব নিছইন গিয়া। দেখো, বড় ভাই, ছোট ভাই, ইতা আমরা জানি না, বুঝছো নি? তাইন আমরার হাতনগরর ভাই, আর আমরা ছোট আছলাম দুইও ভাই। তাইন আমরারে বউত মারপিট করছইন, আমরারে বউত জুলুম করছইন। এখন আমরা বড় অইছি, এখন বাড়ি আমি আমার নিছি, টুটেল ইনো বাড়ির জাগা অইতো না, অইতো না। ভাইয়ে তান বন্ধ জাগা নিছইন গি, এখন তাইন কিতা করতা তাইন জানইন। তানরে বাড়িখান থাকি রে বা, দয়া করি তানরে বাড়িখান থাকি বার করি দেও। আব্দুল দা, তারা দুইও ভাইয়ে কইন, তুমি আরি জুলুম করছো, জুলুম। কিতা জুলুম করছো, অখান কও না, কইলে তো অখান বুঝবাইমু না নি আমরা। আমি কইতাম জানি না, তারা জিগাও কিতা জুলুম করছি। আমি তো মনে নাই। আমি যতখান করছি, হুরু ভাইর ভালার লাগি করছি। কিতা রে, তুমরা দুইও কি কও চাইন? তুমরার বড় ভাইয়ে কিতা জুলুম করছে? জুলুম হুনতায় নি আপনে? তো হুনউক্কা। হুরু থাকতে একদিন আমি টিউশনো গেছি না, গেছলাম গি অলা গাগাত ফুটবল খেলাত। ইজাত বাইড়ানি বাইড়াইছইন, বুঝছো নি? ইতা কইতাম কিতা? এখন পর্যন্ত মনে কয় আমার যদি ইগু গেঞ্জি খুলি উঠাইয়া দেখি, এখনো চিন রইছে। অলা ডর ডরাইছি, তানে ডরাইয়া একদিনটা স্কুলো বাগিছি না, বুঝছইন নি? অউ জাত জুলুম করছইন। এর বাদে যদি মাগরিব বাদে যদি পড়াত বই না, হ্যাঁ, তে বেং বানাইয়া অউ পিঠশালো পিটিছইন। অউ ইতা কেউরর বরদাস্ত আইবো? অউ কউক্কা চাচা, কুনু মানুষ জাতে মানষর লগে, হুরু হুরুতার লগে ইতা ব্যবহার করবো নি? তেও হুনো চাচা, আমি হোস্টেলো থাকিয়া পড়িতাম, ছোট আছলাম, বুঝছো নি? আর স্কুল বন্ধ দেওয়ার 2 দিন আগে আমি বাড়িত আই গেছি। 2 দিন আগে আমি বাড়িত আইলাম কিয়ার লাগি, আমারে অউ আন্দাজা মাইর মারছইন তাইন, বুঝছইন? ইলাখান মাইর কুনু মানুষ জাতে মানষরে মারে না। আমি 2 দিন আগে ছুটি লইয়া আওয়ায়। আমার অপরাধটা কিতা আছিল, কওছাইন? আমি তো ছোট মানুষ, বুঝছি না। কত জুলুম করছইন আমরার উপরে, আর কত কিতা করছইন। কিতা রে বা, তারা তো দুইও ভাইয়ে সারাতাউন লাগিয়া, আর তারা কইতা তো তুমি সৎ ভাই, তুমি হিংসামি করছো, সয় সম্পত্তি সারানি লাগি, এখন তুমি কিলা কিতা করতায়, কানো যাইতায়? বাপর তো আর কিচ্ছু নাই, তুমি নিতায়, এখন কওছাইন কিতা করতায়? আমি তারার উপরে জুলুম করছি, ঠিক আছে। ইগু হে যাইতো না, প্রাইভেটো গেছে না, বাপর আত গাদ্দা আছলো। অউ তারে কিছু মাইরধর করতাম, ঠিক আছে, আমি তারে জুলুম করছি, এখান মিছা না, তোমার মাঝে তারা হাছা মাতিছে। আজকে তারা মানুষ বনছেন তো। হে প্রাইভেট স্কুল যাইতো, খালি বাগাবাগি করতো, আমি খুব মারছি আমি তারে। ওরা কিতা করবা, হে যখন নিছে গি ঘর বাড়ি গাড়ি, আর হিগে নিছে গি জাগা জমি সারা নিছে গিয়া। তো আমারে আর কিচ্ছু রাখছইন না। তো আমার এমন একটা জিনিস আছে, আমার বাপর সম্পদ, আমার অউ সম্পদ নাই আমি চাই। অগুন অইলে আমার আর কিচ্ছু লাগতো নায়। এরার মাতে বুঝা যায় কিচ্ছু তো নাই, আর তুমার মাতে বুঝা যায় কিতা একটা সম্পদ রইয়া গেছে। কুন সম্পদটা দি কওছাইন? দাদারে আমি কইয়ার, তারা সারা নিউক্কা গিয়া। আমার বাপর একটা সম্পদ রইছে, আমি অউ সম্পদটা আমি চাই, আমার অউ সম্পদটা অইলে আমার ইবা কিচ্ছু লাগতো নায়। কিতা সম্পদ অখান কও? তারা ঘর বাড়ি সারা নিছে, আমার কিচ্ছু লাগতো নায়। আমার বাপর অউ সম্পদটা আমি চাই, যে আজকে আমার দুই ভাই আছে, আমার দুই ভাই অইলে আমার সবচেয়ে মূল্যবান সম্পদ। আমি আমার দুই ভাইরে চাই, আর কেউ চাই না। যদি দুই ভাই থাকি যাইন, তে আমার কিচ্ছু লাগতো নায় দুনিয়াত। এই পৃথিবীত যদি টেকা তো আমার এই ভাইয়ে দিতরা না, সারা নিছে গিয়া, ই ভাইয়ে ঘর নিছে গিয়া, গাড়ি নিছে গিয়া, ইগে জাগা নিছে গিয়া, ইলেক নইব আমার ব্যবসা করি টেকা কয়টা মাঠে আই যাইব, কিন্তু আমার ভাই হইতাম না। গতিকে আমি চাই আমার বাপর মূল সম্পদ অইলে আমার দুই ভাই, আমার দুই ভাই আমার গেছে রইতা, আর কিচ্ছু লাগে না আমার। তুমি ইতা কিতা মাতো? তুমার দুই ভাইয়ে তুমারে খেদাইয়া দিলাইতরা। ও, আমি অউ সম্পদখান চাই। আর পয়সা তো তারা রইতা। অউ পয়সা তো আমি আইজ অউক আর কাইল অউক, আমার এই বাড়িতে বার করি দিলে ইবা কিচ্ছু না। পয়সা মানুষে পয়সা কামায়। পয়সা আমি ব্যবসা করি কামাইলিমু, কিন্তু এক নিলে অইব, আর তুমার অটাল পয়সা অইযিবো। সমস্ত পৃথিবী বেচিয়া টেকা এক জাগাত এখানো করার বাদে আমি চাই দুই ভাই পাইতাম না গিয়া। আর আমরা চাই যে দুই ভাই, আমরা দুই তিন ভাই, দুই ভাই আমার গেছে লইয়া রইতাম। আমার ভাই আমার থাকতাম, মানষে হুনতা না। আর যদি মানষে হুনইন, যদি আইজ আমার দুই ভাইয়ে এগিয়ে বাড়ি গাড়ি সারা নিছে, এগিয়ে নিছে গি জাগা জমি নিছে, আমারে বার করি দিলাইছে, কইবা কিতা বাপ মরার বেশ দিন অইছে না। আইজ দুই ভাই, তিন ভাই লাগি গেছে। গতিকে মানষে অখান হুনউক্কা না। আর আমারে তারা কিছু দিন না আনি। আমার অউ দুই মূল্যবান, অউ দুইটা সম্পদ যদি আমারে তারা দিলাইন, আপনারা দিলাইতা পারইন দুইজনে। অউ সম্পদগুলি আমি সারাদিন বাঁচতে আছি, আমার কিচ্ছু লাগে না। তুমার জানো ভাইয়ে কিতা কইছইন হুনছো নি? সম্পদ কুনুটা লাগে না তান। আমি তারারে একটু হুরুবালা কষ্ট দিছি, বা আমি একটু বেশি চেক দিছি, কিতলে কইছি মানুষ বনতা, পড়াশোনা করতা। আজকে যদি আমি চেক দিতাম না, আইজ মানুষ বনতা পারলাম না। কথা বুঝছইন? ঠিক আছে, আমি দুষ, আমি তারারে বহুততা করছি। আর আমি তারার হাতনগরর ভাই, তারা আমার মা মারা যাওয়ার বাদে আমার আব্বা আরেক বিয়া করছলা, অউ তারা দুইও ভাই অইছে। তারা যখন কইতা আমি তারার হাতনগরর ভাই, তে আমার করার কিচ্ছু নাই। অউখান তো আপনারার গেছে আমার আবদার, আমার কিচ্ছু লাগে না। আমার বাবা যে থইয়া যাওয়া দুই সম্পদ, অউ দুইটা সম্পদ আমার, আমি বলিয়া সারা জীবন থাকবো। কিতা করে দেখরে নি? আমরা তো জানি আইলে সন্দেহ করি, আর হাতনগরর ভাই হিসাবে আইজ বিচার অকলর সামনেও হাতনগরর ভাই কইয়া তান মনো কত দুখ। আর আমরা সবতা নিয়ার আর কি, কিন্তু আমরার বড় ভাইয়ে কুনু সম্পত্তি চাইতরা না, কিচ্ছু চাইতরা না, খালি চাইতরা আমরা কিলা তান লগে থাকতাম। ওই, আমরা তো মুরব্বিয়ানর সামনে আমরা কইয়ার আমরা হাতনগরর ভাই, আমরা তো সম্পত্তি দিতাম না করে তানরে কইয়ার হাতনগরর ভাই। আর তাইন তো সম্পত্তি কিচ্ছু চাইতরাও না, তাইন খালি চাইতরা যেন তান ভাই দুগু তান থাকতা এক অইয়া। এখন কিতা করতাম? আমরা কিতা মন লইয়া ঘুরিয়ার, আর আমরার বড় ভাই কত বড় আত্মা লইয়া ঘুরিতরা, মানে সম্পত্তি চাইতরা না, হ্যাঁ? আমরার বাপর যে দুই ভাই রাখিয়া গেছইন, হুরুত থাকি যে মানুষ বানাইবার লাগি যে চেষ্টা করছইন, আইজ বড় অইছি, এরপরেও ফাউরিতরা না। হুনো মাইজা ভাইসাব, ছোটবেলা যেন আমরা কইয়ার তাইন আমরারে জুলুম করছইন, তাইন যদি আমরারে চেক রাখতা না, আর মারতা না, যে করতা না, হ্যাঁ, শাসন করতা না, আমরা আইজ মানুষ বনতাম না। আইজ তো আমরা ওলা মানে যেলা বাগাবাগি করলাম, ওলা বাগাবাগি করি বেকার অই গেলাম, মানে কুনু মানুষ বনলাম না। মানে ও আইজকু ইখান বুঝলাম যেন হুরুবালা তাইন আমরারে তো আমরার ভালা লাগবো তাইন যে করছইন, আর আমরা তো কইয়ার হাতনগরর ভাই আমরার লগে দুশমনি করছইন। ওই বেটাইন, তুমরা আরে কিতা কানাকানি করো বেটাইন? তুমরা কিলিয়ার করি মাতো বেটাইন। তুমরা বড় ভাই কিতা কইছইন হুনছো নি? হ্যাঁ, এখন তুমরা কিতা করছো? তুমরা, হ্যাঁ? আমরা কিতা করতাম? আমরা কিচ্ছু করতাম না। আমরা বড় ভাই সাব লাগে। বুঝছো নি? বড় ভাই সাব, আমরা মাফ করি দেও, ইটা তান তানোর সামনে। অইবো, অইবো। বুঝছো নি? হাতনগরর ভাই কইছি, ইটা না, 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 না। আমরা মাফ করি দেও। তুমরা রে ভাই, সারা নিছো কিছু, সয় সম্পদ। না, না, আমরা কিচ্ছু লাগতো না, আমার এটা কিচ্ছু লাগে না। আমরা খালি আমরা লাগে, আমরা কিচ্ছু লাগে না, সম্পত্তি লাগে না, তুমি বও। আমি তুমরারে, নো, আমি তুমরারে হুরুবালা মারছি, আর তুমরা ওটা জিদ রাখি দিছো। আমি একটা ইটা তুমরা ইচ্ছা করি হাতনগরর ভাই কইয়া মারছি না। আমি মারছি মানুষ বনতায় করি, পড়াশোনা করতায় করি। আপনে বইয়া মাতুক্কা, হেরানি অইযিবা, বইয়া মাতুক্কা। আমার নানি, হুনো, আমার দে ভাইয়াইন, ও ভাই, ও আগে আও। আমার দে ভাইয়াইন কিচ্ছু লাগে না। আমার এ সহায় সম্পদ জীবনে কিচ্ছু দিত না। কিন্তু তোমরা দুইও ভাই আমার কাছে যাইও না। আমার খালি তোমরা দুইও ভাই লাগে। আমার আর কিছু লাগতো না রে ভাই। আমরা এখন বুঝবাই, আর আপনি ছোটবেলা তুমি আমরা শাসন করতা না, তো আমরা মানুষ অইলাম না। যাও, আর যা যেটা লাগে নিও, আমার কিছু না, আমার খালি দুইও ভাই। আমরা কিচ্ছু লাগে না। তোমরা খালি দুইও ভাই আমার দাওয়াত থাকিও, আমার আর কিচ্ছু লাগতো না। যাও, যাও, অইবো, যাও। আমার ভাইয়াইন্তে বুঝছইন না। ওই আর, ওই যে তারা যে সহায় সম্পদ কিনতে গিয়া। আরে ভাইয়াইন, তুমি দুইও ভাই থাকো না। সহায় সম্পত্তি কিতা করতা? ও সাইন দিবা। দরকার আছে? বুধবার আনি মাত। ভাই থাকি, ভাই থাকি সহায় সম্পদ বড় অই যায় নি? না। এই দুনিয়াত ভাই বড় অইলো ভাই। হ্যাঁ, তুমি হাতনগর ভাই অইতে পারো। আমরা বাপ এক তো, আমরা রক্ত তো এক না। তে আমরা কিলা আমি তোমার হিংসা, এক রক্ত আমরা শরীল, এক বাপর রক্ত আমরা শরীল, মা দুইজন অইতে পারো। ইটা তো অই যায়। চলিও, যেটা কইতরা ওলা চলিও। সহায় সম্পদ বড়, আমার ভাই বড়। ভাই সাহেব, আমরা শরম দিও। যাও, ঘরো যাও। ইটা সম্পত্তি আমি কিতা করতাম? ইটা সারা নিও কি তুমি তাই? যাও, যাও। এক লগে তিনোজন থাকিও। ইটা বুঝবাইছিল না। ইটার মাথাত কি কি হারাইছে। ওই তো কি কি বাইরে হারাইছে। যাও, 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 যাও। যাও গিয়া কষ্ট করলা, চাও খাই যাও, চা খাই যাও। না, চা খাই যাও। সুবহানাল্লাহ, সুবহানাল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা করতে ভাই, ভালা আছো নি? জি ভাই, ভালা। হুজুর খানো অইবায়? আপনে খানো ছুটিলা? আমিও তো আপনার খবরে আইছলাম আপনার মাদ্রাসাত। জি। আই আপনারে পাইছি নায়। আমার ফুয়া এগু মনমন আল্লাহ ওয়াস্তে দিলাইতাম, ওগুতে আপনারে সমঝাইতাম। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। বড় ভালা একটা পদক্ষেপ নিছইন আপনে। দুনিয়ার সারা মানষে ইলা পদক্ষেপ নিতা, তে কুনু মানুষ আর জাহান্নামি অইলো না, জাহান্নামি অইলো না, বুঝছো নি? ইটা আপনারে বা খুব খুশি অইলাম যে আপনে আপনার একটা ফুয়া আল্লাহর রাস্তাত দিছইন, আল্লাহর ওয়াস্তে দিছইন, খুব খুশি অইলাম। তে কিয়া মরে কুয়া? জি অইছে। ও, এখন আমার একবার যাবা। আর একটু বাদে না লইয়া আই, আমি মাদ্রাসাত যাইমু। জি আচ্ছা, জি আচ্ছা। তো লইয়া আইবা, আইবা। আইমু মাদ্রাসাত লইয়া। খুশি অইলাম। আজকে যে আপনে একটা ফুয়া আল্লাহর রাস্তাত দিছইন, আল্লাহর ওয়াস্তে দিছইন। জি অয়। হায় রে হায়। সব মানুষ যদি লই যিতা, দোয়া করিও। আল্লাহ, দুনিয়ার সারা মানষরে রে বা, ওলা দিলে মানাই দিও রে বা। যে সারা তার কলিজার টুকরা এখান আল্লাহর রাস্তাত দিত, আল্লাহর ওয়াস্তে দিত। যাও, যাও, যাও। আল্লাহ যাও, ভালা করো। যাইতে আর বিকালে আইও। জি আচ্ছা। আমি অন্য রাত দাবত হইতাম। অন্য আমি যাই মাদ্রাসাত। আর ঘন্টা 1.5 ঘন্টা মরবো। জি আচ্ছা, জি আচ্ছা। আকু, আকু, আকু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাও। আইমু আমি। যাও। হায় রে হায়। ও আল্লাহ রে বা, সারা মানষর দিল নরম করি দেও। আর সারা মানষর দিল আল্লাহ রহম আর করম পয়দা করি দেও। তোমার রাস্তা যেলা সারা মানষে এক একটা বাচ্চারে তোমার রাস্তাত দেয়। আকুয়া গিয়া। বড় ভালা একটা পদক্ষেপ নিছে মানুষটায়। হায় রে হায়। আশা করি নেতলে এখন নেনি। আই গিয়া যাই। আল্লাহু আল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। কষ্ট করলা আপনে? জি না, কষ্ট নাই হুজুর, আপনারে তো বালা কুচ্ছু আনিয়া খাবাইতাম পারলাম না, যেটা আছে গরিবানা সুরতে। হায় রে, ইতা কিতা মাতলা, ইতা কিতা মাতলা? বুঝছইন নি? আল্লাহর হুকুম, রিজেক কার কাছে কোন সময় থাকে বুঝা যায় নি। গতিকে মন ধরবা না আপনে। না রে বা না, মন কুনু সময় ধরতাম না। ইতা তো রিজেক। আপনে যেটা দিও খাবা কুয়া, আমার রিজেক ওগু আসলে করতে ওগু। আর আমার একটু উড়া তারা। দম লইয়া কিছু যাইতা, একটা রেস্ট লইয়া। জি না, রেস্ট লইয়া না, কিতা বুঝছইন? মানুষ একজনে তার হুরুতা এগু। জি। মাদ্রাসাত নিত পারি। জি। বিয়ানে আমারে কইয়া গেছে আরি। যেন, হুরুতা আল্লাহর ওয়াস্তে বেটা মানিছে, আল্লাহর রাস্তা দিত। তো কইয়া, কইছে মাদ্রাসাত লইয়া আইও। ও কুনবা বেটা লইয়া আইয়া, আবার চাইবো। আবার থাকবা। আই কত আগে দিবা, চলো, আকুয়া। জি। আসসালামু আলাইকুম, হুজুর সাহেব। ওয়ালাইকুম সালাম। ইয়া আল্লাহ, ইয়া আল্লাহ, আপনে, ও বেটা, ও তাইন, তান এগু ফুয়া আল্লাহর রাস্তা দিছইন আরি। জি। তে কইতাম তো মাদ্রাসাত দিলে কুয়া নিয়া। আর না, আল্লাহ যদি বাঁচাই রাখইন, তেরা হাফিজ বানাইমু। জি, জি। এরে, দুনিয়ায় সারা মানষে যদি তান মতো মন মানষর অই যিত, তে দুনিয়ায় ইবাকি রইল না অন্ত। তান লাখান আত্মা থাকতো, তান লাখান গুর্দা থাকতো। যা, কুয়া, কুয়া লইয়া কুয়া। আরে! আমার তো লগে নিমু গিয়া। আমার তো লগে নিমু গিয়া। জি, জি, জি। আইও। ইয়া আল্লাহ, কি করবো? ই বেঙ্গুরা লেঙ্গুরা কি করবো? হুজুর, ও আনছি। ইয়া আল্লাহ। উবা, উবা, উবা। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। তো দূরে হবো, দূরে হবো। উবা, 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 উবা। দূরে হবো, দূরে হবো। উবা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও ফুয়া নি আপনার? জি অয়। ও গুতো আল্লাহ আছে মাইলেস। হ্যাঁ, হায় রে বা, হায় রে বা। জানি। ইয়া আল্লাহ, ইয়া আল্লাহ, ইগুরে সামালতাম কিলা, সামালতাম কিলা, ইগুরে না, পারবো, পারবো, আর তো আনা জানে। হ্যাঁ? আর তো পারে। আর হতা নাই নি? জি অয়, আরো দুইটা আছলা। তে হেরা কানো? এগু ইঞ্জিনিয়ার লাইনে, চেন্নাই। আচ্ছা। আর এগু দুবাই। ও, হি তো গিয়ে, এগু ইঞ্জিনিয়ার লাইনে পড়ের, আর এগু ডাক্তারি লাইনে পড়ের। জি অয়, জি অয়। আচ্ছা। আর ই বেটা কোন লাইনে পড়তা উঠা নি? জি না, এগু তো উবাইতো পারে না, কইলাম তার আল্লাহ আছে দিলাই। ও, এগু আল্লাহ আছে দিলাইছে। জি অয়, কিতা লাগি, তো বেকামায় না নি, আল্লাহ রাস্তা লাগবে। মাইলিস, আমি বড় খুশ অইছলাম। বুঝলাম যে আপনে আল্লাহর রাস্তা দিছইন। ইখান তো জানি না যে ই বেঙ্গুরা, ও আতুর, মাততো পারে না, ও আল্লাহর রাস্তা দিতরা। হায় রে হায়। এরে, আল্লাহ, আল্লাহর রসুলে কইছইন। কইছে, আল্লাহর রাস্তা যেগু দিতায়, এগু সবল দিতায় চাইয়া, এগু টাটকা দিতায়, জুয়ান দিতায়, ত্যাগ স্বীকার করতায়। বুঝছো নি? আসলে আমার মাঝে বুঝবাই না, ওই দেখো চাই, এগু ওগু দিতায় আল্লাহর রাস্তা। তে ভালা হতে আল্লাহর রাস্তা দেও না। ইগুলিয়া বড় কষ্ট করি আর। বুঝছইন না নি? আগানি, মুতানি, আর যা আছে তাইলে, ও কইলাম তার আল্লাহ আছে দিলাই। ও, বুঝছইন নি আপনে? জি ভাই। মানষে তান ইগুরে ঘরো আগাইতা মুতাইতা পারতা না। ইগু বেঙ্গুরা আতুর, ওগু আল্লাহর রাস্তা দিলা। আমি তো বড় খুশি অইছলাম হুনিয়া। আল্লার ওয়াস্তে দিতায় আল্লার রাস্তাত, বালা সবল দেখিয়া দেও না একজন। জি না, জি না, ইগুন তো পড়াশুনা কথা করউক্কা। আর ইগুলিয়া বড় কষ্ট করিয়ার। অগুনে কুয়া হুজুরে আল্লার ওয়াস্তে দিলাইছি। হি তো কি বালা, বালা, বালা নি পড়িতরা, ইগুন পড়ার। আর ইগু করো, ইগু আগে মুতে। ইগুরে তুমার জিও করতা পারতা না, তুমার সমালতা পারতা না। ওগু আল্লার রাস্তাত দিছে। আচ্ছা, কও চাইন, ইগু আমরা কিলা সমালতাম? আমরা কিলা সমালতাম? হ্যাঁ? হায় রে, বাবা রে, তুমি আটতে পারো না নি? ইয়াল্লা, ইগুরে আমরা কিতা কিতা করতাম? হ্যাঁ? ও নে, কুয়ার কি আল্লার ওয়াস্তে গুতা আমার কোনো মতে। ইগুরে আল্লার রাস্তাত দেওয়া তাই না দেওয়া লাগে নি? আল্লাহ বইছো নি, তুমি লেঙ্গড়ো গানি টানি তাই। আমরা বড় কষ্ট করি আর ইগুরে। এরে, আল্লায় কইছে তুমি ত্যাগ করো, ত্যাগ। টাটকা হুয়া এগু জানি দেও, ওগু বাইতো। ইগুরে কে টানি তো কও চাইন, হ্যাঁ? আপনে ইগুরে আগাইতে মতে পারতা না। আপনে গো মানিলিছইন আল্লার রাস্তাত। আর বালা ফুয়াইন পাইলে আনি। ও হুজুর, ও নেকুয়া, নেকুয়া। আমার লাগি দোয়া করবা। দম লউক্কা, দম লউক্কা, দম লউক্কা, দম লউক্কা। ইগু তাকে টানিতো। আমরা তো অসম্ভব, অসম্ভব। আমরা এরা ছাত্র উত্র আছইন, বুঝছো নি? ইয়া আল্লাহ, ইয়া আল্লাহ, আমরা ইতা আল্লার রাস্তাত দোকান দিলে বালা টাটকা দিও। নাও, লইয়া যাও, আপনারা লইয়া যাও। ইয়া আল্লার রাস্তাত আমরা ইগু গ্রহণ করিয়ার না, গ্রহণ করিয়ার না, ইয়া আল্লাহ। নেকুয়া হুজুর, আমি বড় বিপদো আছলাম। আল্লাহ খুব ঠেকিছইন, খুব ঠেকিছইন। তুমার ও বেংরো ওগু, তাইন গছিতা। ওগু তান রাস্তাত দেরায়। আরে আল্লাহ বই দিছইন, তুমি আল্লার রাস্তাত দিতায়। ও লেংড়া বেংরো ওটা। যাও, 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 যাও। যা রে বাবা, পারলাম না, কোথায় যাম তোরে? ইয়া আল্লাহ, ইয়া আল্লাহ, দেখরায় নি? আল্লার ওয়াস্তে দিতা, সিধা সুন্দর এগু দিতা আছলা আল্লার রাস্তাত। হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম। ভালা আছইন নি? জি অয়। হায় রে হায়। কিতা দুইজনে অত চিন্তা কররা হুজুর? আর আপনারে মাদ্রাসাত তুকাইয়া পাইলাম না, কইলাম তে বাড়ি বায় যাই গিয়া। আল্লাহ, গামি গেছি, গামি গেছি। আর মাতবা না, মাতবা না। ও, আমরার ও বেটা এগু আইলো, আইয়া কইলো, ও বেটারে গরু তো আল্লার রাস্তাত দিতো। আমি বড় খুশি অইলাম। জি। কইলাম, আজকাল তো মানষে ইতা দেইন নি। কইলাম, লইয়া আইও। এ আল্লাহ রে বাবা, লইয়া আইছে। এগু লেংড়া, বেংড়া, মাততো পারে না, এগুলা কেরেকে এগু লইয়া আইছে। ও, আমি জিকাইলাম, আর হউতা আছইন? হউতা বালা দুগু আছইন। এগিয়ে চেন্নাই টাঙানো পড়ের, ইঞ্জিনিয়ারিং ডাক্তারি পড়ের। আর ওগু বুঝি তার ঘরো। ও আগে মুতে জাগা একটা সাফাতে বুড়া লাগি গেছে। ওগুরে আনি আল্লার রাস্তাত দিতে। কও চাইন, ইটা কোনো মাত অইলো? দেখরানি? হ্যাঁ? তাইন যখন মাদ্রাসাত দিতা, আল্লার রাস্তাত দিতা। হলা, হলা বাসা করতে পারে। জি অয়, একটা সুস্থ, সবল, সুন্দর ফুয়াটা, তান ফুয়া, একটা ফুয়া আনি দিতা। তার বাটে বুঝা গেছে। ও আল্লাহ ঠিক আছে, তার লেংড়া ওগুর লাগি। আমরা মানষর দুষ অউ অখান। আল্লার রাস্তাত দিতে অইলে সুন্দর, সুস্থ ইলা দেইন না। আতুর, লুলা, লেংড়া অউ ওটা দেইন। যেগু আতুর খাইতে পারে না, ভিক করে। ও আল্লার রাস্তাত দিলে। হায় রে হায়। বড় খুশি অইছলাম, এগু মানুষ আনি দে। জি, জি। এখন চাই, এগু যে আমরা রাখতাম। ইগু আপনে কিলা রাখবা? তে হে বেটায় তার ঘরো নিজে রাখতো পারের না, আপনারে আনি সমঝা। আচ্ছা, ওগুরে ভাত খাবাইন লাগবো মুখো তুলিয়া, আগানি লাগবো নিয়া। কিতা পড়াই আমার, কিতা করবো, হ্যাঁ? হায় রে মানুষ, হায় রে মানুষ। যাইতরা কি? স্বার্থপর মানুষ। বুঝছো নি? স্বার্থপর মানুষ। হ্যাঁ? আল্লার লাগি, আল্লার লাগি লাগাইছইন চালাকি। হ্যাঁ? আল্লাহ, তুমার রাস্তাত ফুয়া গুজলাম, কিন্তু লেংড়া আতুর। হ্যাঁ? এর বাদে যেগু দেখবায়, ও হসপিটাল লইয়া দেখবায়, এগু বাঁচতো না, বাঁচতো না, বাঁচতো না। হগুর আল্লার রাস্তাত দেইতা। বালাই দিতে রাজি নাই। কিতা কাম নি? জি, পাইতাম আছলাম। ব্যাপার বিয়ালে পাইবা। জি, আচ্ছা। পাইবা। আলহামদুলিল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আই যাই। আল্লাহ, তুমি মানুষরে হেদায়েত দেও রে আল্লাহ। বড় স্বার্থপর মানুষ, হায় রে হায়।